นาะพี่น้อง บัดนี้ถึงเวลาแล้วเด้อ ถึงเวลาเป่าผมให้คนสวยแล้ว ย่างตากฝนตากไปตากมาก็หัวเปียกเฮ็ดแต่แสบอยู่ แม่ก็เลยว่าเอาหัวมาดู แม่สิเป่าผมให้ เป่าผมให้เพิ่น พี่น้องก็จักเว้าหยังดอก เว้าภาษาตามภาษาเพิ่นนั่นแหละ กำลังเรียนรู้ กำลังเรียนเว้า มื้อเช้านี่ก็กินมาม่าเสร็จ กินเบิดน้ำเบิดตอน กินมาม่าก็ได้ กินเบิดแล้ว แล้วเอาจานกับถ้วยมาให้แม่ เอาไปล้างว่าซั่น โอ้ เจ้ามาสั่งข่อย จักหลายอย่างก็ได้เนาะ เอาไปล้าง เพิ่นน่ะบอกให้ข่อยเอาถ้วยกับเอาจานไปล้าง เก็บพร้อม เพิ่นบอกเอาไปเก็บ เอาไปล้าง เพิ่นว่าได้ ผู้ใดสิว่าลูกเขาบ่รู้เรื่องก็ซ่าง คนเป็นพ่อเป็นแม่เฮาก็รู้ รู้กว่าคนอื่นนะพี่น้อง มันจะค่อยเห็นไปเรื่อย คนอื่นเขาเบิ่งเฮาแค่แบบว่าจั่งใดล่ะ เพลิน ๆ แค่คลิป 10 นาทีแบบนี้ ก็มาตัดสิน คือจั่งข่อยกินข้าวมื้อเว้นนี่กับพ่อใหญ่เพชรนั่นแหละ มีนางคนหนึ่งน่ะเพิ่นมาเม้นว่าอิหยังก็ ไม่ได้กินข้าว ลูกมันบ่ได้กินข้าว มีแต่พ่อกับแม่น่ะกินข้าว บัดลูกให้กินขนม กินน้ำอัดลมอิหยังทำนองนี้แหละ เอ้ย เป็นหยังสิบ่กิน ข่อยทอดไข่ ข่อยก็ให้ลูกข่อยกินก่อนแล้ว ก่อนข่อยกินกับผัวข่อยมื้อเว้นนี่ มันบ่ถ่ายคลิป ข่อยก็เลยบ่ถ่าย รู้ไว้ซะเด้อนาง บ่แม่นสักแต่จะมาคอมเมนต์เว้าให้คนอื่น นี่แหละมันแบบว่าเฮาบ่ได้ถ่ายทุกอย่าง มันก็เข้าใจผิดไป แล้วเราก็สิมาว่า เห็นทุกทีกินอะไรก็ถ่าย อ้าว บางเทื่อเด็กน้อยมันบ่ได้นั่งให้ถ่าย ให้เฮาถ่าย เฮาก็ถ่ายบ่ได้เด้ เจ้าสิมาโทษในสิ่งที่เจ้าบ่เห็นมันบ่ได้ เรื่องลูกเรื่องเต้าเขา เขาฮักกัน เขาสิมาให้คนนอกกับเจ้าสิมาบอกมาสอนข่อย ข่อยก็เป็นแม่ปานนี้แหล้วเนาะ คนเฮาก็คิดเอา เว้าพื้นแล้วก็สิเว้าพื้นยายอันหนึ่งดอกพี่น้องเอ้ย ฝนมันตกเด้อพี่น้อง เป็นหยังข่อยคือพากเอา ตอนข่อยเฮ็ดผมให้ลูกข่อยน่ะ ฝนมันตก บัดนี้มันดังเนาะ มันเป็นสังกะสี มันเป็นลูกซิงค์อิหยังนี่แหละ ฝนตกนิดหนึ่งมันก็เสียงดังพี่น้องเอ้ย มันเอาเว้าสวนกันกับฝนน่ะ มันสิเฮ็ดให้เอฟซีหนวกหูว่าซั่นซะ เขาเว้าในคลิปนั่นแหละ พอแล้ว โอ๊ย มาพากมันกด เว้าพื้นยายอันหนึ่งดอก เพิ่นก็เป็นคนลาวนี่แหละ เพิ่นสิมาด่าข่อยในเฟซบุ๊กแหน่ ในยูทูบแหน่ แต่ข่อยทักไปในเฟซบุ๊กก็บ่เห็นตอบแต่ละพี่น้อง ข่อยอยากให้มันตอบ อยากให้มันตอบ ข่อยก็ทักหามันนะ มันมีปัญหาหยังนะ ข่อยอยากรู้จัก รูปข่อยถ่ายรูปข่อยลงเฟซลงหยัง คือลิงนี่ก็ยังมาอ้างคน ออกมาอวดคน เห็นเอง มาขอทาน มาลบเทื่อนึงแล้วแหละ มาขอทาน แต่ว่าบ่ทันได้บอก ปากก็ใหญ่ หูดังก็ใหญ่ ตาก็เขว่าซั่น บัดเจ้าของหั่นนะพี่น้อง เฒ่าจนว่าสิใกล้ฝั่งแหละ คอเพิ่นน่ะ สิเจ้ารู้จักบ่ ไก่งวง นั่นแหละ ยานแบบนั้นแหละ โอ้ อันเป็นเสียบๆ ลงมาเลยนะ ยานๆ แล้วก็จ่อยๆ ผอมๆ คือคนขาดสารอาหารนี่แหละ ไปศัลยกรรมแล้วไปตัดออก หัวก็งอกๆ ขาวๆ ดอกหัวน่ะ หัวงอกๆ ขาวๆ ดอก หน้าเฮ็ดเก๊กเซกอยู่คือลิงเฒ่านะ ลิงขาดสารอาหาร แบบนั้นแหละ อันเพิ่นเว้าใส่ข่อย ลูกข่อยลิง ลิง มานาถึงเขาสิเป็นเด็กน้อยคือลิง แต่เขาก็เป็นเด็ก ผิวพรรณเขาก็ยังละอ่อนอยู่ บ่แม่นเขาสิหยาบเหนียวแบบนั้น ต้มก็บ่เปื่อยแบบนั้นค่ะ ไผสิอยากกิน เอาพูดเด็กน้อยไผก็อยากเด้ แม่น ซั่นนั่นบ่เห็นบ่พวกเฒ่าหัวงู ถ้าเห็น 16 17 18 นี่ห้าวตังๆๆ ซั่นสิมีเมียน้อยหอยเมียปลายบ่คนเฮา ก็ย้อนจั่งซี้แหละ มีแต่บักเป้ข่อยนี่ตัวมันบ่ไปหาเอานะ ก็จะให้มันไป ไหลหนีไปหาเอาผู้ใหม่อยู่ ผู้ใดสิเอาไปเฒ่าเอ้ย โอ้ ลองมีเงินมันก็บ่อึดแต่ผู้แล่นนำก้นนั่นแหละ สิผู้ฮ้ายปานใดก็ ป๊าคะป๊า วันนี้ป๊ามากี่คน โอ้ คิดได้ซื้อลอตเตอรี่แล้วเพิ่นว่านะ ป๊า ป๊าคะ แต่คนเอิ้นป๊าเนี่ย คำนี้เขาเรียกเนี่ย เข้าใจไหม ไอ้เสีย ถ้าคนมีเงินน่ะมันบ่อึด สิหูดังหักดังวิ่งเขาก็แล่นใส่ ลองบ่มีเงินก็ลองเบิ่ง เรื่องผู้หญิงน่ะมันบ่ได้ยาก มันเยอะกว่าใบไม้ ผู้หญิงคู่มื้อนี้นะ นอกจากผู้หญิงเขาเก่งเขาแกร่งเขาหาเงินเลี้ยงตัวเองได้แล้วเขาบ่แคร์ผู้ชายอะนะ ถ้าผู้หญิงแบบว่าหาเงินหาคำแบบครอบครัวทุกข์ยากเนี่ยเนาะพี่น้อง เขาบ่ติได้ มันเป็นอาชีพของเขา ถ้าเป็นข่อย ข่อยก็เอาคือกัน มีเงิน เขาบ่ได้สนในหน้าตา เขาเอาเงินมัน บ่ว่าเฮาว่าเขาเนาะ เงินมันหายาก เงินมันหายาก ป๊ากับป๊าโลดแหล้ว ขับรถสี่ประตูเนาะ คันละเป็นล้านลงมา ใส่เสื้อใส่เกิบขัดมัน รีไวายเต็มสูบก็ลองเบิ่งล่ะค่ะ ของทองเต็มคอ เออ คือบ่ได้นำกด งามปานหยังกับผู้ชายนี่สิขี้ร้ายปานใดก็ได้แม่ญิงงาม จำไว้โลดเด้อ เพราะว่าหยัง ถ้ามีเงินเด้อ อันนี้เว้าพื้นคนมีเงิน ผู้หญิงนี่สิงามปานใด อยากได้ผู้ชายหล่อๆ นี่ เนี่ย ว่าซั่นซะ นอกจากมีเงินอีก ผู้หญิงก็ได้ ถ้ามีเงินแล้วก็ได้คือกันคู่มื้อนี้ เป็นหยังอีกอะนะ สมัยนี้หาแม่ญิงผู้ชายมันหาเงินนำกัน บ่ว่าแต่บางคนผู้ชายก็หวังสิจับแม่ญิงรวยคือกัน คันหล่อๆ คักๆ เนาะ แม่น ถ้าแม่ญิงสมมุติว่ามีอายุหลายคือหมู่ข่อย คือข่อยนี่หลักสิเข้า 40 50 แบบนี้ เออ ผู้หญิง อันนี้เว้าตามความเป็นจริงแล้ว ผัวนอนให้บ่ได้นะ เว้าง่ายๆ ซะ หาซื้อกินละบัดนี้ ผัวไปเฮ็ดงานเฮ็ดการเขาบ่ฮู้อะ คู่มื้อนี้มันมีได้พี่น้องแบบเนี้ย สิบอกให้ เคยได้ยินพ่อน้อยฟัง เออ หาซื้อกิน เพราะผัวให้ความสุขบ่ได้เด้ ผัวมันบ่ให้ความสุขบ่ได้ เจ้าฮู้บ่ มันเฒ่า มันเบื่อ มันก็อยากไปหามีเมียน้อยหอยเมียปลาย อันผัวแล้วก็ไปหาทางอื่น เออ ผัวไปหาทางอื่น พวกเจ๊ๆ บรรดาเจ๊ๆ มันมีพี่น้องคู่มื้อนี้ฮะ เจ๊ๆ ก็เลยหาซื้อเด็กน้อยวัยรุ่น อ้าว ไผบ่ซื้อเนาะ ผัวบ่นอนให้จักเทื่อ เจ้าคือกัน บ่ลองบ่นอนให้ข่อยลองเบิ่งแหล้ว กูสิพาเงินใส่เนาะ ซื้อผู้บ่าวน้อยมากินนี่เนาะ ต่อไปนี่ โอ้ยเนาะ เฒ่าแล้วเนาะ เฮ็ดจั่งใด ที่มันเว้าไปทั่วเนาะพี่น้อง เดี๋ยวตะนากลับติเฒ่า แม่นเด้ ต้องจัดได้คืนละสามเทื่อพุ้นนั้น จะต้องมาเป็นตะนากลับยามเฒ่าอะ แม่นแล้ว เอา มันคือความจริงนะ พ่อใหญ่เด้ เออ แต่ว่าข่อย อันนี้ข่อยได้ยินเขาเจ้าเว้ากันหลายเด้ สมัยซุมื้อมันมีบ่าวโหด เขาเปิดเสรีแล้วเด้ ผู้หญิงกับผู้หญิงเอากัน ผู้ชายกับผู้ชายเอากัน คู่มื้อนี้ เที่ยวบาร์โฮสเนี่ย เขาเอิ้นบาร์โฮส คือบาร์โฮส คือบาร์หยังก่อน บาร์โฮส บาร์โฮสบ่ บาร์โค้ดเป็นยิ่งแบบสแกน สิ อันมันมีเด้อล่ะแบบเก๋ๆ เนาะ อันนี้เฮาบ่ได้เว้าให้ผู้ใดเด้อพี่น้อง อันนี้เฮาเว้าภาพรวมในสังคม เป็นจั่งซั้น ที่ข่อยเคยได้ยิน เคยเห็นเบิ่งข่าวอะนะ ผู้หญิงก็หากินนำผู้ชาย ผู้ชายก็เกาะแม่ญิง คู่มื้อผู้ชายแมงดาเกาะแม่ญิงแดกเยอะแยะ คู่มื้อนี่ฮะ หน้าตาดีๆ เนี่ยก็แต่งตัวดีๆ ไปเที่ยวผับเที่ยวบาร์นี่ บ่ได้มีหยังดอก มีภูมิฐานเนาะ เออ มาดหล่อ ๆ เขาไปเล่นในผับในบาร์มีหยังดอก ไปหาจับสาวๆ เนี่ย บางเทื่อผู้รวยๆ ก็จับสาวๆ บางเทื่อผู้บ่รวยก็หาจับผู้เฒ่า ผู้มีเงิน เป็นแบบนั้น มนุษย์น่ะมันมีหยังหลาย แต่ข่อยก็ยังสิเป็นว่าซั่นซะ ถ้ามันหาเงินยากแล้วก็ได้ แต่กูก่อนสิเป็น กูไปหารถอื่นอยู่ก่อน ไปเสริมหูดัง เฮ็ดหน้าให้เซาโคกก่อน เอา ซอรี่นะ หน้าฉันไม่ได้เข้าฝ้าปานนั้นนะคะ เออ มันเว้าไปซื่อๆ เนาะ เออ หน้าฉันไม่ได้แหล่ปานนั้นนะคะ ตัวจริงน้องมนต์หน้าเขาไม่ได้ลายแล้วนะ หน้าเพิ่นเป็นสีนี้ ซอรี่นะคะ บอกไว้ให้ ถึงมันสิดำแน่ก็ธรรมดาแหละ คนอยู่ในแดดแน่นั่น แม่นอยากเว้าหยังก็เว้า เอา เว้าพูดไปแล้วกัน มื้อหนึ่งเสริมสวยให้ลูกสาวเนาะพี่น้องเนาะ กะถักเปียให้เพิ่นพี่น้อง เอาผมเพิ่นขึ้น ข้อยเห็นเพิ่นปัดผมลงอันนั้นหลายแล้วก็อันนั้นแหละ แม่ก็เลยบอกว่า อยากได้โทรศัพท์เด้อหะ อันงอแงแล้วนะหะ อยากได้โทรศัพท์เด้อหะ เห็นพ่อบ่อยู่เลย เห็นพ่อบ่อยู่เลย อยู่แต่กับแม่เลย อยากได้โทรศัพท์เด้อหะ เดี๋ยวอยากยึดโทรศัพท์เลย ยึดแล้วหะ เห็นพ่อ คันแม่นนางอยู่กับข่อยนี่ ข่อยฮ้ายเพิ่น เพิ่นก็สิบ่กล้าปานใดเด้ เห็นกับแม่แล้ว แล้วเคยขัดได้ ขัดได้ ขัดได้ ขัดตลอดแล้วกับแม่ แม่ก็ใจดีได้ปาน เดี๋ยวนี้ยังคันได้นอนอยู่ อันที่แม่ใจดีกับลูกเป็นหยังไง แม่รำคาญเสียงฮ้อง เออ แม่ก็เลยใจดี ตอนนี้ก็กำลังสิเอานอนพี่น้อง กำลังสินอน กำลังงานใส่แม่กุ๊กกิ๊กกักกักอยู่ เอาเด้อ ของเพิ่นก็มีอยู่เครื่องมัน แต่เพิ่นเล่นมันฮ้างแล้ว ตกน้ำ มันจะไอโฟนแม่ก็พอนี่แล้ว เออ อันนี้เพิ่นก็ จับแล้ว ดีกันบ่ได้เล่นโดนเติมแล้ว เพิ่นก็บังคับเพิ่นแล้ว นักจอกข้างหน้าให้ มะนาวมันเป็นเด็กน้อยหน้าผมเด้อพี่น้อง เออ ว่าแล้วก็ได้ยาทาน้ำขาวยังยังอยู่ โอ้ บ่ยังเลย เดี๋ยวเขาซื้อมาไว้ มีเบิดยาหยัง ไปกินนั่น อันนี้ดอก เออ เจ็บท้อง บ่พอใจเด้อค่ะ สิไปจับเอามือถือแม่แล้วเอิ้นมา แม่บอกให้มานั่งก่อน มาขอบคุณแม่ก่อน แม่บอก ตอนนี้พ่ออาบน้ำแล้ว แม่บอกว่าหอมแก้ม แม่ที่หอมแก้ม ให้หอมก่อน หน้าผาก อยากได้มือถือ หน้าผาก แม่บอกสิดมหน้าผาก สูนแล้ว สูนแล้ว แม่บอกสิดมหน้าผาก บ่ให้ ดมหลายหม่องหลายก็สิว่าแล้วเนาะ ก็เลยให้ แม่ก็บอกว่ามา เจอกันคลิปหน้าพี่น้อง จ้า